วัสดีครับ ผมคนอีสาน บ่าวพันธุ์พื้นเมืองครับ โอ้ นี่ครับ เอาเบิ่งผลไม้ หมากเม่าครับผม อยู่ต้นของบ่าวเปเล่ครับ เต็มต้นเลย ไม่เป็นไรครับผม ไม่เป็นไรก็เพราะว่า ผมตั้งใจมาเอาหมากเม่านี่แหละครับ โอ้ ดำก็มี สุกแล้วตัวนี้ ปาด ต้นอ่อนบ่ครับ เนี่ยเนาะ เต็มต้นเลย บ่อึดบ่อยากครับผม ช่วงนี้เป็นคัก ปาด นี่ไง หอยอมตัวเตียนอยู่ ปาด ต้นนี้ยังคักกว่าที่นี่ เต็มต้นเลยล่ะ นี่ครับ ผมไปเก็บเมื่อกี้นี้ ผมได้กะตาไปใส่ด้วย ตำครับผม หาบักเขือคืนก่อน หวานแล้วเนาะ นี่นะครับ บักเขือคืนก็พร้อมแล้ว นี่ก็พร้อมแล้ว หมากซองแรง โอ้ เบิ่งครับ หมากซองแรง บ่าวมาดเพิ่นเอามาให้ ปาด นี่บักตองแรงพร้อมครับผม นี่แหละครับ เดี๋ยวสิตำสู่กินแซ่บๆ เอางั้นใช่ ซองแรง แซ่บๆ ติ นี่ครับผม เมื่อคืนผมก็ฝานเรียบร้อย ถั่วเลือดหั่นก็ใส่นำกัน ถั่วเลือดก็สิใส่นำครับ สูตรเด็ดครับผม นี่ครับ เลือดไก่ด้วยครับ ผมสิใส่นี่พร้อม รอชมครับผม สูตรเด็ด สูตรเด็ด บักตองแรงบ่าวมาดเอามาให้ครับผม ตองแรง บ่าวมาด บ่าวมาดไงวะ คุณแม่บ่าวหอยสิแกงหน่อไม้ครับ โอ้ ใส่น้ำยานางเขียวอมดุมด้วย โอ้ย ยังสิไล่กันหมู่บ้านแหน่ เขาเลยหมู่บ้าน นี่ครับผม ยังมีเมนูไก่อีกครับ ตอนนี้พี่แอบกำลังลกขน ถอนขนเดี๋ยวนี้ ภาษาไทยว่าหวา แล้วภาษาไทยกระเทินเด้ ภาษาลาวว่าดกขนว่าซั่น ว่าภาษาไทยกระเทินเด้ เดี๋ยวผมจะตำเมี่ยงสู่กินครับ ยังไงครับ ล่นขน โอ้น ล่นไฟเหรอนี่ ล่นไฟ เดี๋ยวอยู่หั่นสามรถ สิได้ประมาณอยู่จัก 20,000 เนาะ 20,000 กว่า ครับ มีทั้งไก่ มีทั้งแกงหน่อไม้ มีทั้งกินส้ม นี่ครับ พริกผง พริกแห้งครับ เกียบเต็มครกครับผม นี่แล้ว เกียบมาเสียวอยู่นะ เปรี้ยวๆ จักหน่อย น้ำลายแตกเลยครับ ว่าสำหรับรถมอไซค์ไปบ่ได้นะ ตำนี่ต้องใส่น้ำตาลครับผม ว่าไปบ่ได้มอไซค์ ไปได้เห็นนัดไปหันแล้ว ยุ่งหลายครับผม เยอะจังเลย ผมชูรสอีก ไม่ได้กินนี่ ไก่ไหม อ้อมบ่ ปิ้ง ของ โอ้ ลืมปลาแดกลืม ว่าอยู่ว่าลืมหยัง มาเอาปุกนี้ นี่ครับ ตอนเซฟมาครับ บ่เค็มบ่ต้องห่วง น้ำปลา นี่แหละครับ ตำบักเมาใส่มะเขือคืน โอ้ย มีหยังวะ ไอ้เนี่ย มนูอะไรวันนี้ ต้ม ย่าง ย่าง ต้ม เป็นพ่อครัวให้สิเด้ อบเอาวะเหรอ อบบ่ ไม่แถว อบก็ได้ สีทั้งอย่างข้าพร้อม สีทั้งสีใส่ละมันพร้อม มันเกลี่ยไว้ เผ็ดสะใจดินะครับ อ้าว ของไอ้แดงว่ะมึง ถามไปถามมึงเรื่องหอย อันนั้นอะไรครับ ว่าอะไรสิบอก อันมึงบอกอยู่หั่น มึงก็มาถามอยู่นี่ แดงเตี้ยนี่ อันเดียวกันอยู่เนาะ หลายซอสแล้วครับ เนี่ย เพิ่นล้างมือก่อนก็ได้ ก็เป็นจะแสบดากเว้ย ใช่ ความหมาย ก็แสบดากบ่นี่ ปลาอยู่ ออกฮ้อนหูเลยว่ะ เอาหยังมาใส่ปะ น้ำตาลบ่ เอา เจ้าบ่ใส่น้ำตาลบ่เนี่ย ใส่บักหลายมันเบิดล่ะ น้ำตาลขาว น้ำตาลแดงก็มีล่ะ เจ้าก็เฮ็ดคักโพดเนาะ ก็เผ็ดได้ วันแดงเมาวันตัวนี้ โอ้ย ได้กินบ่ได้ดอก หายโดน เออ น้ำปลาก็ใส่อีก ครับ เจ้าก็ใส่หลายคักโพดเนาะ อีกจักบาทในหน้านี่ โอ้ย เนี่ย เป็นไง รถบ่คายอีกบ่มื้อนี้ บ่ให้มันติ่งเลย ดึงเลย มันมีการถอยการเดินหน้า เพราะแต่ว่ามันอยู่นี่ คือเอารถไปดึงเลย มันก็เป็นเสียวเว้ย แต่ว่ารอดน่ะมันจะขาดอยู่ แล้วทางสิออกมาแม่หอย ยืนขาดหลายเติบอยู่เด้ ก็ยังมันสิขาดปุ๊บลงเยียกเดียวอีกแหม ไปเที่ยวแรก มื้อแลงเจ้าสิไปอยู่บ่ ไปไหน แล้วพริก บ่ได้ให้บ่เนาะ บ่ได้ให้เบิ่งบ่เนาะ เผ็ดขนาดเลยเด้อ มันจวดเลย เหี่ยแตกพากเลย สิบ่ได้ให้ใส่กล้องบ่เนาะ ตำหน่อยโพดตัวนี่ พอ พอ ครับผม ต้องห่วงเลย เหี่ยแตกออกเลย นั่นน่ะ อัดเข่าลงจักสองคำ เออ ทางนี้แกงหน่อไม้ครับ เออ นี่ครับ โอ้ย อันนี้ก็คือผมสิเฮ็ดอบเอาครับผม พี่หันมาเบิ่ง ปิ้งย่างเอา ตำเมาเว้ย ตักมาอีกแม่หน่อไม้ เออ ตำเมาเว้ย ว้า เออ เฮ็ดบ่ น้ำตาสิออกเลย หน่อไม้ฮ้อนๆ เผ็ดๆ เด้ เออ ยังคักกว่าเก่าบัดนี้เด้อ เอ้า นี่เป็นว่า เดี๋ยวครับ เดี๋ยวไปเอาแนวอบก่อน เดี๋ยวรอสักครู่ รอสักครู่นะครับ เมนูต่อไป นี่ครับผม ได้แล้วแนวอบมา เราก็พุ่มหมักมาแล้วครับ มันยังบ่กินเนี่ย มันน้ำนี่ เออ เกลือแล้วพอดี ตายย้อนตายน้ำนี่ แล้วมันตายน้ำแหละจังว่า ก้ายังอ่อน ๆ หอยบ่ทันกินเท่าไหร่ ก้าแข็งแล้ว ก้าแข็งนี่ ก้าเป็นก้าอ่อน โอ้ย ตายไปแล้ว น้ำท่วม 3 มื้อ 3 คืน แข็ง แข็งกะยา คันน้ำท่วม ท่วมแล้วมันสิอ่อน หอยสิกินบัดนี้ น้ำก้นบกลง หอยก็บ่กิน หอยบ่กินติ บ่กินหน้าผู้อื่น กินเด้อ กินแต่หน้าผู้อื่น ครับ ชุดแรก เดี๋ยวชุดสอง โอ้ย คือไปชุดสองพ่อกระเทือนเลย นี่ครับ ใส่เบิดเลยว่าซั่น เทื่อเดียว เอา เมา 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 ไก่ไว้เดี๋ยวแม่ โอ้ นี่ครับ สุกแล้ว ยังนี่ ย่างต่อยบ่นี่ ดำเลย ดำเลย ดำลงพาเข้าเลย บ้า เทลงนี่ บ่อันจับโอนนี่ แข้งข้างลงโลด อันละเติมลงโลด แล้วมีน้ำนัวพร้อม โอ้ น้ำมันมีด้วย โอ้ น้ำนัวหน่อยๆ นี่แหละครับ ว่า เด้อ ตำแจ่วพริกสดครับผม ตีนก็มีเด้อครับ อยาก ตีนบ่ อยากตีนบ่ ว่า อิหยังเกาะ เอาครับ บัดนี้นี่กิน บ่ได้ยิน สุกบ่ สุกอยู่ดอกมั้ง ถ้าบอกผู้เดียวเนี่ย สุกตัว ยังตัด โอ้ สุกดีครับ ขาวฟ้าเลย เจ้ากับไหนไม่ให้ไหม เอาไปให้กินก่อนแล้ว คือข้างหน้าเว้นเลย ฮ้อนฮ้อนฮ้อน ที่กินด้วย ไม่ไกลด้วย ใช่ไหม ว่าหมดกินแล้ว ต้มหมดกินแล้ว ถ้าก็จะสมผักที่เป็น เฮ้ย มันบ่แม่นแนวใส่เนาะ นี่เหลือแต่น้ำ น้ำให้พวกแต่น้ำสมผักเขาจาก โอ้ ไปอารมณ์เลย จำไปอยากเลยเว้ย น้ำจำตัว มันใส่เมื่อยบ่ บ่เห็นมาเลย บ่เห็นละ เอาแม่ แม่ก่อน เอาเงินนะ เอาแม่ก่อน ร้อยหนึ่ง อีหยังกัน ไป ไป เอาเลย ไก่ย่าง ไก่ย่าง คือได้มาไว้เลย ไก่อบ มาตัว มีเงินร้อยเดียวนึง ฮะ แล้วไปบ่ได้เงินเนาะ เอาไก่มาตัว ขังไว้โดนก็คือซ้อมอีกแล้ว ได้เดียวกี่ถุง ใช่ ด้านที่มันน่าจะเอาพวกมึงนี่ไหม พวกมึง พวก พวก เชื่อน้ำสวมเอา ตัดนี่เนาะ ครับจ้ะ จ้ามา ไล่กับเมียจิ มันไล่หอย ก็เห็นเนื้อแข็งพี่เด้อ อย่างติ๊กบอกลงไว้จิ ไผว่าดีอ่อน ไผว่าอยากตีน พี่เจ้าแต่ขาคนก็อยากตีน ได้แหนที่หลังบ่ เปรียบบรรยากาศ บรรยากาศเอาดีกว่าก็ตีน แขวคนหนีบรรยากาศ แตงโม เอาไป จงไว้จอยมัน แตงโม เอาไว้ให้ลูกนะหอย บ่ได้นอนจิ บ่ได้นอน ยังหูลง พ่อสิไปให้ครูจิ ขี้มอดน่ะ ขี้มอด พ่อสิไปให้ครูว่าครูบอกนี่ คุม ว่าครูคุมลูกนอน นอนนี่ว่า กูนอนแล้ว ไปเรียน 5 โมงเช้าเนาะ เขานอนเบิดละติ นอนเบิดละ ว่าครู เขาจะตื่นเนาะ ว่าครูคุมนอนตัวเนาะ ไปเรียนนอน ครูคุมมันนอนนี่ล่ะ แค่นี้โหดเจ้าของเนาะ กดครูว่าครูคุมมันนอน เลยสาระกล้าบ่อึดหน้ามันว่าได้สอเขามึงก็บ่ลงไปเพราะมึงสามเขากล้าบ่อึดนี่ตัวไปไล่เสีย กล้าบอสเดียว ไม่ว่าเขาไปเห่ากล้าอยู่ จับมัน จับหมดแล้ว จับมันไม่ยังไงอะ ไปแล้ว ชิ้นไว้แหมเลย เออว่ามันดี โอ้ แตงโมแซ่บหรือเปล่า นี่ครับ แซ่บแซ่บนะครับผม ขอบคุณหลายครับ ที่ติดตามทีมงานบ่าวไทบ้านมื้อนี้ กินส้มบักเมากัน เผ็ดสามารถ ทีมงานมาจ่มเจ็บท้องอยู่นะครับ ย้อนว่าเผ็ดหลาย ทางผีแหนแล้ว เอามาตำบักเมาไว้ที่นี่ ซื้อยาอัน ผ้าน้ำขาวมาน้ำเด้อ โอ้ย ผ้าตำบักเมาใส่บักเขือขึ้นเนาะ มันตำปีเฮ้ย บ่ เอาตำปีตำกล้วยเห็นตัวใส่บักเขือ มันต้องแรงมันเด้ ตำใส่บักเขือขึ้นเนี่ย มันตำมะเมาใส่บักเขือขึ้นมาดิแม่ เอาอีกละ บ่ บ้านเคยลองนี่นี่ ต้องแรงอะ ตำใส่บักเขือขึ้นน่ะเนาะ ไง ต้องลอง คุณจันทร์น่ะ บ่เคยกินได้ตำบักต้องแรงนี่ แซ่บๆ ครับผม มันหายาก บ่ยาก ขอให้อยู่ดีมีแฮงครับผม มีความสุขนะครับ หาได้ แซ่บๆ เพราะว่าอยู่ เฮียนข่อยมันหลาย ทุกเมนูเลยครับมื้อนี้ มื้ออบไก่ย่างไก่ แจ่วพริกสดครับ มันมีเป็นหม่องเลยบักต้องแรง